హాయ్ అన్న, ఇవి పందెంకోడి గుడ్లు. అంటే దగ్గర ములుగు డిస్టిక్ దగ్గర తెలిసిన అన్న చూసిన ఫామ్, అక్కడికి పోయి అడిగితే ఒక్కోటి 150 పడ్డది ఎగ్. అంటే మనకు ఇక్కడ మనకు ఎగ్స్ ఉన్నాయి, ఇది పొదుగుతుంది కాబట్టి దీనికి తీసుకొని వచ్చిన. అంటే వేరే ఇంకోటి ఉండి అది పిల్ల తల్లి ఆల్రెడీ ఒకటే పిల్ల చేసింది, వేరే పిల్లలను చంపేసి ఇది ఉంది. ఇప్పుడు దీని కింద ఎగ్స్ ఒక 13 ఉన్నాయి, ఇవి ఒక 6. ఇవి పెట్టిన తర్వాత కాస్ట్ తక్కువ పడ్డది. అంటే వేరే కాడ అయితే అడిగితే చాలా ఎక్కువ అని చెప్పారు. అట్లా